ސްތާނަޔަކް ޕިޅިބަނދަވަ ދިވެހި භާޝާවෙން އަހަނަހާ ކިޔަނަ އާކާރެޔަ. ވަމަޓަ හැރެން. ވާތް ފަރާތަށް ދޭ. ވާތް ފަރާތަށް ދޭ. ދަކުނަޓަ හැރެން. ކަނާތް ފަރާތަށް ދޭ. ކަނާތް ފަރާތަށް ދޭ. ކެޑިންމަ ޔަންނަ. ހުރިގޮތަށް ކުރިއަށް ދޭ. ހުރިގޮތަށް ކުރިއަށް ދޭ. ޕަހުކަރަލަ ޔަންނަ. އެތަން ކައިރިން ލާފަ ދޭ. އެތަން ކައިރިން ލާފަ ދޭ. މޭ ޕާރެން ޔަންނަ. މި މަގުން ދޭ. މި މަގުން ދޭ. ޓިކަކް އިންނަ. މަޑުކުރޭ. މަޑުކުރޭ. ޕާރަ ޕަނިން އޯނަ. މަގު ހުރަސް ކުރަން ޖެހޭނީ. މަގު ހުރަސް ކުރަން ޖެހޭނީ. ދުރައިދަ؟ އެއީ ވަރަށް ދުރުތަ؟ އެއީ ވަރަށް ދުރުތަ؟ ළඟද؟ އެއީ ވަރަށް ކައިރިތަ؟ އެއީ ވަރަށް ކައިރިތަ؟ කොහේද තැන؟ މީ ކޮންތާކު ހުންނަ ތަނެއް؟ މީ ކޮންތާކު ހުންނަ ތަނެއް؟ මාව އެތަނިން ބައްސަން. އަހަރެން މިތަނަށް ލާދީ. އަހަރެން މިތަނަށް ލާދީ. މަޓ އެތަނަޓަ ޔަން އޯނި. އަހަރެން އެތަނަށް ދާން ބޭނުން. އަހަރެން އެތަނަށް ދާން ބޭނުން. އިක්މަނަޓަ ޔަންނަ. ވަރަށް އަވަހަށް. ވަރަށް އަވަހަށް. މި ލިޕިނެ ކޮހެދ ތިޔެންނެ؟ މި އެޑްރެސް ހުރީ ކޮންތާކު؟ މި އެޑްރެސް ހުރީ ކޮންތާކު؟ އެތަނަޓަ ދެން ළඟයි. ވަރަށް ކައިރީގަ. ވަރަށް ކައިރީގަ. މަމަ މޭ އެނަ ގަމަން. މިދަނީ މިހާރު. މިދަނީ މިހާރު. މަޓ ޕާރ ހޮޔާގަންނަ ބෑ. މަގު އޮޅިގެން މި އުޅެނީ. މަގު އޮޅިގެން މި އުޅެނީ. ކޮހޭද؟ ކޮންތާކު؟ ކޮންތާކު؟ އޮޔާޓ އެލިޔަޓ އެންނަ ޕުޅުވަންދ؟ ބޭރަށް ނުކުމެބަލަ. ބޭރަށް ނުކުމެބަލަ. މަމަ އެނަވަ. މި އަންނަނީ. މި އަންނަނީ. މަމަ ޔަނަވަ. މި ދަނީ. މި ދަނީ. މަމަ ޓިކަކް ޕަރައްކު ވޭވި. ކުޑަކޮށް ލަސްވާނެ. ކުޑަކޮށް ލަސްވާނެ. އިක්މަނަޓަ އެންނަ. އަވަހަށް އަންނާތި. އަވަހަށް އަންނާތި.